안녕하세요. 요리의 바나다입니다. 3개월 전에 만들었던 보리수청을 기억하시나요? 깨끗하게 씻어주고 설탕과 보리수를 넣어 만들었는데 벌써 100일이 되었어요. 오늘은 보리수청을 유리병에 담아 볼게요. 가라앉은 설탕을 섞어주며 보리수도 으깨줍니다. 유리볼 위에 채반을 올려주고 보리수를 넣어줄게요. 보리수 열매를 한번 으깨줍니다. 보리수 엑기스를 유리병에 담아줄게요. 한 번 더 채반 위에 남은 보리수를 담아줄게요. 열매를 으깨서 즙을 조금 더 짜주고 유리병에 담아줍니다. 한 번 더 남은 보리수의 즙을 손으로 짜고 꾹꾹 눌러 으깨며 남은 즙을 짜주고 유리병에 담아줍니다. 기관지, 천식, 가래에 좋은 보리수청이에요. 얼음을 담아 시원하게 만들어 봤어요. 함께 드실래요? 추울 때 생각나는 따뜻한 보리수청도 있어요. 오늘도 소중한 시간 함께 해주셔서 감사합니다. 구독과 좋아요는 큰 힘이 됩니다. 다음 영상에서 또 만나요.